Guys, welcome to H Vlog. কিতা খবর, সারা আছইন ভালা? নিশ্চয় আপনারা ইনতে দেখরা, আমি এখন বর্তমানে কার বাজারো আছি, NS কার বাজার। অউ যেখান গাড়ি আপনে দেখতে পাররা, অউ যেখান গাড়ি, ই গাড়ির দাম মাত্র আর মাত্র 1 লাখ টেকা, মাত্র আর মাত্র 1 লাখ টেকা। গতিকে রাইজ, আমি আপনাইনতরে আইজকু NS কার বাজারর দৃশ্য দেখাইবার লাগি চেষ্টা করিয়ার, যেন আপনারা ইলা বহুত মানুষ আছইন যেন গাড়ি লইতা, কিন্তু গাড়ি লইবার লাগি সাহস পাইতরা না, যেন আমার গেছে 1 লাখ টেকা আছে, 50 হাজার টেকা আছে, আমি গেলে গাড়ি দিবানি না দিবানি, ইলা কুনু জাতর ভয়র কথা নাই। আপনে ডিরেক্ট NS কার বাজার আউক্কা, আইয়া ডাইরেক্ট আলোচনা করউক্কা, আলোচনার মাধ্যমে আপনে গাড়ি নিশ্চয় পাইবা। কিতা লাগি আমি দেখাইবার লাগি এখন বর্তমানে চেষ্টা করিয়ার। আর ই যে NS কার বাজার, কার বাজারর শোরুমর ম্যানেজারর লগে মাতিবার লাগি চেষ্টা করমু, তে ম্যানেজারে কিতা কইন না কইন আমি আপনাইনতরে জানাইমু সব বিষয়। গতিকে রাইজ, আপনারা ভিডিওর স্কিপ না করিয়া সম্পূর্ণ ভিডিও দেখউক্কা। আর আমি ভিডিওর মাঝে একটা কোড দিমু, যে কোড কইলে অউ শোরুমো যদি আপনে আইন, আইয়া যদি কইন, তাইলে 100% একটা ডিসকাউন্ট পাইবা। গতিকে আমি এখন সময় নষ্ট না করিয়া অউ শোরুমর ম্যানেজারর লগে মাতিবার লাগি থুড়া চেষ্টা করি। এখন ভাই কও চাই, মানে আপনার যে NS কার বাজারর বিষয়ে কিতা কইবা রাইজরে বা কিতা জানাইতা চাইবা, অখন আপনে থুড়া কউক্কা রাইজরে। রাইজরে অখান কইয়ার আর কি, যেটাকে গাড়ির জন্য কুনু সময় কুনু অসুবিধা নাই, আমরার ইনো যে কুনু গাড়ির ইয়ে পাওয়া যায়, গাড়ির ইচ্ছা আছে গাড়ি লইবার, যে মন করের গাড়ি পয়সা দি পারিয়ার না, কুনু অসুবিধা অর বা পয়সা কম, আমরা অনো আইলে আমরা করিয়া দিমু। আচ্ছা, ধরিলাও একজন মানষে 3 লাখ টেকার গাড়ি নিতো বা 1.5 লাখ টেকার গাড়ি নিতো, 2 লাখ টেকার গাড়ি নিতো, যদি ই মানুষর গেছে ধরিলাও 60 হাজার আছে, 1 লাখ আছে, 1 লাখ 20 হাজার টেকা আছে, তা অইলে যদি ই টেকা জমা দেয়, জমা দেওয়ার পরে আপনারা কিতা গাড়ি ফাইন্যান্সে দিবানি? গাড়ি বিলকুল দিমু। এখন গাড়ি কুনু অসুবিধা নাই গাড়ির। এখন ধরিলাও যদি 4 লাখ টেকার এখান গাড়ি অয়, তে ইনো কত টেকা ফাইন্যান্স দেওয়া লাগবো, দিলে আপনারা গাড়ি দিতা পারবা? এখানে কম অইলেও 1 লাখ টেকা। 1 লাখ টেকা দেওয়া লাগবো। আচ্ছা, এখন রাইজরে আমি আরেকটা জিনিস দেখাই দিলাইয়ার, যেন আপনাইনতরে অউ একটা জিনিস দেখাই যে অত সুন্দর সুন্দর গাড়ি অত কম দামে। অউ দেখউক্কা, অউ দেখউক্কা, অউ দেখো এখান ওয়াগনার, অউ দেখউক্কা গাড়ি এখান আছে, অউ দেখউক্কা গাড়ি এখান আছে। আর এখান গাড়ি আমি দেখাইবার লাগি চেষ্টা করিয়ার থুড়া আপনাইনতরে, অউ দেখো বলেনো, অত সুন্দর গাড়ি সুইফট। আর অউ দেখো আমি দৃশ্যটা পুরা দেখাইবার লাগি চেষ্টা করিয়ার। ইনো গাড়ি অলা এভেলেবল গাড়ি আর কি। আপনে খালি আইতায়, আইয়া গাড়ির নাম কইতায়, কুনখান গাড়ি আপনার লাগে, আর ইন থাকি দেওয়া তারা দিবা। গতিকে আপনারা রাইজ সময় নষ্ট না করি আপনারা আউক্কা, যে যে গাড়ি মালিক অইতে চাও অনো আউক্কা। আর ই আমি অ্যাড্রেসটা কইয়া দিলাইয়ার আপনাইনতরে, মেতিগাঁও মাদ্রাসার পূবে ই শোরুমখান, আর হেওরাঘাট রোড লিলবাগান থাকি 1 কিলোমিটার পূবেদি। গতিকে রাইজ আপনারা আউক্কা আইয়া, অউ দেখো কত সুন্দর সুন্দর গাড়ি। আর অউ এখান গাড়ি আছে, অউ গাড়ি অখানর দাম কত আমি থুড়া জিকাইবার লাগি চেষ্টা করমু। অউ যেখান লাল গাড়ি অউ দেখতে পাররায়। আচ্ছা ভাই, ই যেখান গাড়ি জানি, ই যেখান গাড়ি, ই গাড়িখান কত টেকা পড়বো, ই লাল গাড়িখান? 2 লাখ টেকা দিলে। 2 লাখ টেকা? 2.20-র আছে, 2 লাখ টেকা দিলে। দিলাইবা। এখন যদি ইখান যদি কেউ গাড়িখান নিতো চায়, আর যদি কেইলা ফাইন্যান্সে নে? এখানে নাই অইলে ওজন কমে পয়সা দি কেউ লইতো পারের না। আচ্ছা। ই গাড়ি ওজন 50 হাজার টেকা দি আমরা দিলে। দিলাইবা। আর বাদ বাকিগুন সারা ফাইন্যান্সে, এখন ফাইন্যান্সর সব কেউ যেন অউক না যেন আমার মনো যেন গাড়ি এখান লইতাম পারছি না, ইলা আমরা চাই না। এখন যার যে মনর যেন গাড়ি লইতো, গাড়ি আমরা, এখন আমরা গাড়ি মানে, গাড়ি এখন যে কুনু গাড়ির যদি অর্ডার দেইন, তা অইলে আপনারা ই গাড়ি দিতে পারবা নি? আমরা স্টক আছে, যে কুনু গাড়ি, যে কুনু মুহূর্তে গাড়ি, যে কুনু গাড়ি আমরার গেছে আইলো, আমরা গাড়ি দিমু, আমরা আচ্ছা, স্টক গাড়ি। এখন আমরা থুড়া অ্যাড্রেসটা কইবা নি, যেন ইখান কুন জাগাত গাড়ি, শোরুম ইখান? ইখান নীলবাগান থাকি প্রায় 1 কিলোমিটার না, ওকে 1 কিলোমিটার পড়ি গেছে, মেতিগাঁও মাদ্রাসা হাওড়াঘাট রোড, হাওড়াঘাট মুলাজার রোডর মাঝখানো পড়ছে। মাঝখানো পড়ছে। আচ্ছা, ই যে বাজার ইখান, ই বাজারো তো আমি অনেক সুন্দর সুন্দর গাড়ি দেখিয়ার, বুঝছইন না নি? যে ই যেটা গাড়ি, ইটা গাড়ি এখন ধরিলা অউ সুইফট ডিজায়ার আছে, ইখান সুইফট ডিজায়ার না সুইফট খালি? Swift Dzire. Swift Dzire, ইখান DXI। Swift DXI। ই গাড়িখান কত টেকা পড়বো, ই গাড়িখান? 3 লাখ 20 হাজার। ইখান 3 লাখ 20 হাজার। মানে অখান ফাইন্যান্সে পড়বো। আর যদি ক্যাশ দিয়া কেউ নেয় কি, তা অইলে থুড়া ডিসকাউন্ট অইবো নি? ক্যাশ দিয়া ডিসকাউন্ট অইবো। আর যদি আমার ভিডিও দেখিয়া যদি কেউ আয়, তা অইলে ডিসকাউন্ট দিবা নি আপনারা? এই পার্সোনাল হিসাবে ডিসকাউন্ট দিমু। পার্সোনাল হিসাবে ডিসকাউন্ট দিবা। মানে রাইজ, একটা কোড আমি কইয়া দিমু আপনাইনতরে, যে কোড আইয়া যদি আপনারা কইন, তা অইলে পার্সোনাল হিসাবে একটা ডিসকাউন্ট আপনে পাইবা। আর অউ দেখো, আমি অউ দৃশ্যটা দেখাইবার লাগি চেষ্টা করিয়ার, গাড়ির ইনো কুনু জাতর অভাব নাই। অউ দেখো কত বড় শোরুম। আর ইখান মানে ই শোরুমে আমরার অঞ্চলর বহুত মানষরে গাড়ি দিছইন, মানে বহুত হস্তা হিসাবে গাড়ি দিছইন। আর আপনারা জানইন, আমরার নজমুল ভাইরে সারা চিনইন, আমি আশা করি। আর ই শোরুমর মালিক, আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। ভাই, কিতা কইবা রাইজরে, আমরার অঞ্চলর রাইজরে বা বারা যেরা রাইজ আছইন, কেউ যদি গাড়ির নিতো চায়, তা অইলে এখন ধরিলাও 5 লাখ টেকার গাড়ি, জি। তে কত টেকা ডাউন পেমেন্ট দেওয়া লাগবো? 5 লাখ টেকার গাড়ি অইলে মোটামুটি 1 লাখ টেকা ডাউন পেমেন্ট আমার 1 লাখ টেকা ডাউন পেমেন্ট দিলাইবা। হ্যাঁ। এখন আমরার রাইজর গেছে কি কুনু কুনু রাইজ অলা আছইন যেন কেউ চার মনর বহুত ইচ্ছা আছে গাড়ি এখান লইতো, বা 1.5 লাখ টেকার গাড়িও বালা লইতো। এখন যুদিন বেটার গেছে টেকা 50,000 টেকা থাকে, তা অইলে আপনারা দিতে পারবা নি 1.5 লাখ টেকার গাড়ি? আর যে কুনু গাড়ি যুদি কুনু রাইজে আইয়া যে কুনু মডেলর গাড়ি অর্ডার দেইন, তা অইলে দিতে পারবা নি আপনে? দিতে পারবা। দিতে পারবা? আপনার ভিডিও চাইয়া আইলে তো আরো ডিসকাউন্ট অইবো। ডিসকাউন্ট অইবো না নি? আচ্ছা, অইবো ভাই। তে রাইজ, আশা করি আপনারা ই ভিডিওটা সম্পূর্ণ দেখছইন, বুঝছইন। যুদিন আপনে ই ভিডিওটা দেখরা, তা অইলে একটা শেয়ার মারি দিলাউক্কা, যাতে আমরার অইন্য কুনু ভাইয়ে বন্ধুয়ে মানে ভিডিওটা দেখিয়া এখান গাড়ি লইতে পারইন। আর আমি যে কোড কইছিলাম, কইছে 786, 786, 786। যুদিন অউ কোড আপনারা কইন, তা অইলে পার্সোনাল হিসাবে ডিসকাউন্ট পাইবা। আর অউ দেখতে পাররা NS কার বাজার। গতিকে রাইজ, আশা করি সারার ভিডিও ভালা লাগছে। যুদিন ফেসবুকো দেখরা ফলো করিলে, ইউটিউবো দেখলে সাবস্ক্রাইব করিও, বেশ বেশ করি শেয়ার করো। নেক্সট ভিডিওর ইন্তজার করো। আইজকুর লাগি অতখান। আসসালামু আলাইকুম, জয় আই অসম।